গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, আসসালামু আলাইকুম। দেশ বিদেশর যে যেখান থাকি এই মুহূর্তে আমরার গানে ফানে আড্ডা অনুষ্ঠানটা দেখরা, সবাইরে জানাইলাম রঙ্গিলা মিউজিকর পক্ষ থাকি অনেক অনেক শুভেচ্ছা। তো আমি কথা না বাড়াইয়াউ সুজা গানো যাইমুগি। আজকে গান গাইবা সারা দেশ কাঁপানো দেশর জনপ্রিয় কণ্ঠশিল্পী তারানা ফেরদৌস রিয়া ওরফে কইলজা রুন। কে? কে গান গাইবা? কইলজা রুনে। কেনে, আমারে কিতা তুমার শিল্পী মনো অর না নি? তুমি গান গাইলে ই অনুষ্ঠান কেউ দেখতো না, সবে আনসাবস্ক্রাইব করিয়া চ্যানেল যাইবোগি। তুমারে গানর লাগি কে কইছে? আমি গান গাইলে গানর গ জানো না। গান কিতা মনো করলাও যেছা কইলেউ গাইলতে পারবো না। গান সাধনার বিষয়। হ্যাঁ? তুমি কুনু সাধনা নাই তুমার। তুমি যে গান গাও বাথরুমো হামাইয়া হামাইয়া, বাথরুমো হামাইয়া কিতা সাধনা করো? তুমি গান গাইবা কই থাকি? তুমি কইতা পারো বুলে আজকে সারা বাংলাদেশর দেশ কাঁপানো, জাগানো, সারানো, অইছে, অইছে, ইতা নিজর ঢুল নিজে পিটানি লাগে। তুমি তো আর পিটাইতায় না। কাট্টুশালীর নাম কইতা পারতায়। কার নাম কইতাম? আমার নাম কইতা। তুমি কিতা গ জানো নি? গানর গ জানো নি? আমি গর লগে আকার দেন আছে, অউটাও জানি। অইছে, আর কইলাম না, অখন কইলে আর বাদে তুমারও চাকরি থাকতো না, আমারও থাকতো না। ইনো বাংলাদেশর প্রখ্যাত জনপ্রিয় সঙ্গীত শিল্পী অকল আছইন ইনো। আচ্ছা, আচ্ছা, আছইন তো কিতা অইছে? আমিও কিতা কেউর থাকি কম নি? আমিও আছি, আমারও আত উফরে দি। ওরে বাবা রে, উলা আইছইন উদর লগে ডুব দিয়া মরতা। তুমারে কিতা ইনো মাগনা আনছে নি কেউ? টেকা দিয়া আনছে। যেখানো লাগি আইছো অখান করো, অত মাতো। তুমি খালি টেকা টেকা চিনো কিতা? ও, আমি টেকা চিনি। টেকা নাই, আমার আত উফরে দিয়া, তারার লগে আমার সুসম্পর্ক আছে। সুরমা আপার লুলন ভাইর লগে। দেখ, কাইল থাকি তুমি কাট, আমি একলা প্রোগ্রাম চালাইমু। ও সোনা মাই গো, দেখরায় নি? এই, এই, এই। আমারে উলে কাট করলে দেখো, হুনুকা সাইন। আমি সুরমা নদীর মাঝখানো যে কিং ব্রিজ আছে, হনো মাঝখানো চিন্তা ভাবনা করাম গাছ রুই বেলাইতাম, তাইন আমারে কাট করি দিবা। মাগনা গরুর দাঁত থাকে না, যেহেতু তুমি না মাগনা আইছো, তুমার কুনু দাঁত মাগনা আইতাম কেনে, আমি প্রোগ্রামর একটা অংশ। আমার অংশীদারিত্ব আছে। বেশি মাতিও না, তুমি জানো না তো। অইছে, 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 অইছে। রুজ তুলো, প্রোগ্রাম আগবাড়াও। এর লাগি কইছি কল লাগরি মানুষ আনতাম না। যাই হোক, লুলন ভাই, পরবর্তীতে ওগু খেয়াল রাখবা। আমি কিন্তু সুরমা আফা, আপনে কিন্তু আমারে কইছইন, এর কারণে কিন্তু আমি ইনো আইছি। হে ফ্রান্স, হে হুনতা নাই। এই, এই, এ তো ফ্রান্স, আমার আত উফরে দিতা অইবো, আমি দেশ বিদেশর কারবার, তুমার লগে না কিতা? ও, এক্সপোর্ট ইম্পোর্ট করায় না কিতা? যাই হোক, সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে দেশ বিদেশ যে যেখান থাকি আমরার এই রঙ্গিলা মিউজিকর গানে ফানে আড্ডা অনুষ্ঠানটা দেখরা, সবরে জানাইরাম অনেক অনেক সাদর সম্ভাষণ এবং শুভেচ্ছা। প্রতিবারের মতোই আজকেও আমরার লগে আছইন সিলেট তথা সারা বাংলাদেশর জনপ্রিয় দুইজন সঙ্গীত শিল্পী। আর আজকের এই অনুষ্ঠানটা আমরা সিলেটর ফোক গান দিয়া আজকের এই অনুষ্ঠানটা আমরা সাজাইছি। আশা করি আপনারা সব লগে থাকবা, রঙ্গিলা মিউজিকর লগে থাকবা, ভালা লাগবো, গানগুলা উপভোগ করবা। আর গানর ফাঁকে ফাঁকে অবশ্যই কিছু ফান থাকবো, যেহেতু কল লাগরি বেটি আমার লগ লইলিছে। কল লাগরা বেটাও আমার লগ লইলিছে। বেটা কুনুদিন কল লাগছে না। যাই হোক, তো সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে পরিচয় করাই দিলাম। পরিচয় করার কিছু নাই, আপনারা সবেউ তারারে চিনইন। তার বাদে আমরার অনুষ্ঠানর ফর্মালিটি হিসাবে আমরার লগে আছইন আজকে আমরা বাংলাদেশ তথা সিলেটর জনপ্রিয় দুইজন সঙ্গীত শিল্পী, আমরা সিলেটর কৃতি সন্তান। আমার বাম দিকে আছইন কণ্ঠশিল্পী আকরাম এবং আমার ডান দিকে আছইন কণ্ঠশিল্পী জারা খান মুন্নি। কেমন আছইন? আলহামদুলিল্লাহ, ভালা আছি। আপনে কিলান আছইন? আমরাও ভালা আছি, খুব ভালা আছি, ফুরফুরা আছি। আর আশা করি আপনারা আজকে যে গানগুলা আমরারে হুনাইবা এবং দর্শকে হুনিও ফুরফুরা থাকবা, গানগুলা উপভোগ করবা। তো আমরার আরোজন সিলেটর জনপ্রিয় সঙ্গীত শিল্পী, আমার খুব প্রিয় মানুষ, খুব প্রিয় কাছের মানুষ, আকরাম। তো আকরাম, কিতা অবস্থা, কিলা আছো? আলহামদুলিল্লাহ, খুব ভালা আছি। আপনে ভালা নি? আলহামদুলিল্লাহ, ভালা আছি। তবে তুমি বেশি ভালা থাকার কারণ অইলো গিয়া আরিয়া এই যে কপালে ফাটা দিলাইছে আকরামর। কিছুদিন আগে আকরাম এক দুর্ঘটনা ঘটছে, তো আমার লাখান, আমারও কপাল ফাটা। তো অবশ্যই ভালা আছো। তো আমরা আজকে অবশ্যই সুন্দর সুন্দর গান হুনমু। তো আমি একটা বিষয় আজকে জানাইতাম চাইরাম, আমরা প্রতিবারের মতোই আপনারা যেভাবে ভালোবাসা উৎসাহ দিয়া যাইরা আমরার প্রোগ্রাম, আপনারা সব সময় আমরার রঙ্গিলা মিউজিকর লগে থাকবা, এই চ্যানেলটা সাবস্ক্রাইব করি রাখবা। ইনশাআল্লাহ প্রতি বুধবার সন্ধ্যা 8টার সময় আমরা হাজির অইমু সিলেটর জনপ্রিয় নতুন নতুন শিল্পী অকল লইয়া। আরেকটা কথা, আপনারার যদি পছন্দর কুনু গান থাকিয়া থাকে, তাইলে অবশ্যই কমেন্ট বক্সো জানাইবা, আমরা চেষ্টা করমু আপনারার অনুরোধ রাখার। তো আমরা আর বিলম্ব না করি এই মুহূর্তে যাইমুগি গানো। আর আজকে বরাবরর মতোই আমরার লগে আছইন, যারা হ্যান্ডসও আছইন, আমরার বাংলাদেশর জনপ্রিয় প্রখ্যাত ঢোলবাদক শৈলেন্দা আমার ডান দিকে, তার বাদে আছইন অলোকদা, আর রঙ্গিলা মিউজিকর অংশ, part of body. তার বাদে কিবোর্ডো আছইন আমরার সিলেটর জনপ্রিয় মিউজিক ডিরেক্টর হাসনাত কবির, তার বাদে আছইন গিটারো গাজী কামরুল ভাই, তো আমরা আর বিলম্ব না করি এই মুহূর্তে গানো যাইমুগি এবং শুরু করলাম আমরা আজকের গান, আমরার জারা খান মুন্নি। তো আজকে কুন গানটা আমরার দর্শকর লাগি, রঙ্গিলা মিউজিকর লাগি আপনে হুনাইবা? প্রথম গানটা করমু কিতা ভাইসাব কিলান আছইন, বাড়ির হক্কল বালা নি, সিলেটর খুব জনপ্রিয় একটি গান। তো এই গানর গীতিকার? শেখ ওয়াহিদুর রহমান স্যার। আচ্ছা, আচ্ছা। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা লগে থাকউক্কা, আশা করি গানটা আপনারার অবশ্যই ভালা লাগবো। কিতা ভাইসাব কিলা অসাধারণ, খুবই সুন্দর গান। বিশেষ করি এই গানর কথার মাঝে আমরার সিলেটর, আমরা সব থাকি বড় বিষয় অইলো আমরা সিলেটি অকল, যারা সিলেটি আছইন, সবে বুঝবা বা জানবা যে আমরা আত্মীয় মানে অতিথি অকল আইলে আমরা কিছু জিনিস অকল না অইলে না অয়, যেমন হান্দেশ পিঠা। বিশেষ করি যদি দামান থাকইন, যদি ফুরির দামান অয়, তে মানে হান্দেশ পিঠা, নুনর বড়া, ফানর বাটা, ফান খাউক্কা না খাউক্কা, ফানর বাটা থাকবো। আমরার এগুলা সিলেটর এই ট্রেডিশনগুলা, ঐতিহ্যগুলা। তো এই গানর কথার মাঝে এগুলা ফুটিয়া উঠছে। এই তো অসংখ্য ধন্যবাদ এই গানটা আমরারে হুনানির লাগি। আশা করি দর্শক অকলে খুব ভালা লাগছে বা উপভোগ করছেন। তো এই মুহূর্তে আমরা যাইমু বাংলাদেশর, আমরার সিলেটর, বাংলাদেশর জনপ্রিয় কণ্ঠশিল্পী এবং আমরার সিলেটর কৃতি সন্তান, আমরার সিলেটর জনপ্রিয় কণ্ঠশিল্পী আকরামর গান এখন আমরা শুনমু। তো আকরাম, কোন গানটা এই মুহূর্তে আমরা দর্শকর লাগি? আমি পয়লাউ আপনারারে একটা গান হুনাইমু, আমার শ্রদ্ধেয় গীতিকার শাহ আব্দুল করিম সাহেবের সুযোগ্য পুত্র জনাব নূর জালাল সাহেবের একটি গান। অসংখ্য ধন্যবাদ। তো আমরা গানটা অবশ্যই আশা করি দর্শকর ভালা লাগবো। তো আমি তার আগে আকরামরে দুই একটা প্রশ্ন করতাম চাই। আকরাম তো সিলেট সহ সারা বাংলাদেশর খুব জনপ্রিয় একজন সঙ্গীত শিল্পী এবং আকরামর গলার মাঝে একটা গড গিফটেড, সবে এই ধরনর গলা আসলে পায় না, যে গলাত অন্য ধরনর একটা ফিল আছে এই গলার মাঝে। তো আকরাম, এই পর্যন্ত প্রচুর অ্যালবাম, বিটিভিতে অনেক গান করছো, অনেক অ্যালবাম, অনেক বাংলাদেশর অনেক জনপ্রিয় কণ্ঠশিল্পীর লগে ডুয়েট অ্যালবাম অকল আমরা দেখছি। তো এই পর্যন্ত অ্যালবামর সংখ্যা কতটা? অ্যালবামর সংখ্যা আসলে গনা বাদ দিলাইছি, 68টা যখন অইছিল, বাদ থাকি আর মনে নাই। 68টা? এরপর থাকি আর মনে নাই। বিশাল ভান্ডার, বিশাল অ্যালবামের ভান্ডার। গান আর শেষ অইতা না ই জমানায়। তো আমরা আকরামর লাগি অবশ্যই অনেক অনেক দোয়া করি যে আকরাম আরো অনেক দূর এগিয়ে যাও। আর দর্শক, আপনারা সব লগে থাকউক্কা, এই মুহূর্তে আকরামর গানটা আমরা উপভোগ করমু, আশা করি আপনারা সবর ভালা লাগবো। দেখলে বাঁচি নইলে হে মরি, তোমার চাঁদ বদন প্রাণের বন্ধু আরে। আমি কি দিয়া রাখিব তোমার মন? দেখলে বাঁচি নইলে হে মরি, তোমার চাঁদ বদন প্রাণের বন্ধু আরে। আমি কি দিয়া রাখিব তোমার মন? দেখলে বাঁচি নইলে হে মরি, তোমার চাঁদ বদন প্রাণের বন্ধু আরে। আমি কি দিয়া রাখিব তোমার মন? আমি কি দিয়া রাখিব তোমার মন? পিরিতি বুঝি না রে সোনার বন্ধু, তোমার মতি গতি। দিন রজনী কাঁদিতে হয় এই তোমার পিরিতি, প্রাণের বন্ধু আরে আমি কি দিয়া রাখিব তোমার মন। দেখলে বাঁচি নইলে মরি তোমার চাঁদ বদন, প্রাণের বন্ধু আরে আমি কি দিয়া রাখিব তোমার মন, আমি কি দিয়া রাখিব তোমার মন। আর কিছু নাই তোমারে চাই, কোহেনূর জালালে, আর কিছু নাই তোমারে চাই, কোহেনূর জালালে। চিরদাসী বলে একবার নাও না আমায় কুলে, প্রাণের বন্ধু আরে আমি কি দিয়া রাখিব তোমার মন, আমি কি দিয়া রাখিব তোমার মন। দেখলে বাঁচি নইলে মরি তোমার চাঁদ বদন, প্রাণের বন্ধু আরে আমি কি দিয়া রাখিব তোমার মন, আমি কি দিয়া রাখিব তোমার মন, আমি কি দিয়া রাখিব তোমার মন, আমি কি দিয়া রাখিব তোমার মন। বাহ, অসাধারণ, ওয়াও, অসাধারণ। একটা গান। মন জুড়াই গেছে হাছাউ আমার। Thank you. আমার তো বুকর বাপ আছে। আজকে এক কাম করমু, আইজ আর পেমেন্ট টুমেন্ট নিতাম না, গান হুনিয়াউ জান শান্তি অই গেছে আর তুমি কি। ঠিক আছে, তোমার ইলা, তুমি তুমি তো খালি টেকাউ চিনো। না, ঠিক আছে, ইতা গান তো মানে হুনলে আর আসলে টেকা পয়সা দুনিয়ার কিচ্ছু নাই তো। বড় বিষয়, বুকুর বাম পাশে একটু নাড়া দিয়া গেছে ভাই, খুব ভালা লাগছে। ঝাক্কা নাক্কা, ঝাক্কা নাক্কা ঢেউ উঠেছে। বেশি মাতো তুমি, লাগে অটো লেগে। মানে না মাতার লাগিউ আনা অইছে। মাতমু আমি। সমস্যা তোমার? তোমার সমস্যা অইলে বারইয়া যাও, আমি প্রোগ্রাম চালাই। না, না, ঠিক আছে, ঠিক আছে। কলিজার একটা কথা জিকাই তোমারে। জিকাও। অধিকাংশ ফুরিন্তে দেখছি, মাইর করে, মানে, তারার স্বামী বা বয়ফ্রেন্ডর লগে যে, "তুমরা সিগারেট খাও কেনে, সিগারেট খাও কেনে?" ওটা লইয়া। সিগারেট আছে না, তার ভালা লাগের খাইতো, হে জানেও, যারা বেচের, এরাও মানে, পৃথিবীত একটা ব্যবসা আছে, যারা লেখিয়া বেচের যে ধূমপান স্বাস্থ্যের জন্য ক্ষতিকর, ধূমপানে ক্যান্সার হয়। মানে, তারার বদনাম তারা নিজে করিয়া তারা ব্যবসা করের। একটা কোম্পানি লিখতে অইলো সিগারেটর কোম্পানি। হয়, হয়। আবার যে খার, হেও জানের যে ধূমপান স্বাস্থ্যের জন্য ক্ষতিকর, ধূমপানে আলসার হবে। এখন তার টেকা দি হে তার খার, এখন দেখা গেছে গার্লফ্রেন্ড বা বউ, এ সব সময় দেখা গেছে কেনে ধূমপান করতো, কেনে সিগারেট খাইতা, এগুলো একটা মাইর চলে, কেনে কওছাইন? কেনে আমি কিতা কইতাম, আমিও জানি না। তুমি জানো না নি? না। আমি জানি। কিতা? কারণ শয়তানে আগুন ডরায়। কিতা? কিচ্ছু নাই। তো যাই হোক, সুপ্রিয় দর্শক মণ্ডলী, আমরা এই মুহূর্তে আবারও গানো যাইমু। এই মুহূর্তে আমরা সুজা যাইমু আমরা জারা খান মুন্নির গেছে। আপনারা একটু আগে তান গান হুনছেন, আশা করি এখন আমরার লাগি কোন গান আমরা দর্শকর লাগি এই মুহূর্তে আমরা হুনতাম পারমু? এখন গাইমু বাউল সম্রাট শাহ আব্দুল করিমের ফেমাস একটা গান, বন্ধে মায়া লাগাইছে। বাহ। তো সুপ্রিয় দর্শক মণ্ডলী, বন্ধে মায়া লাগাইছে এই গানটা অনেক জনপ্রিয় গান, আশা করি এই মুহূর্তে আপনারার ভালা লাগবো। তো আপনারা সব লগে থাকউক্কা। আর অবশ্যই যারা যারা এই মুহূর্তে আমরার এই অনুষ্ঠানটা দেখরা, যারা যারা সাবস্ক্রাইব করছইন না আমরা রঙ্গিলা সবে করিলিবা, সাবস্ক্রাইব করবা, কাট্টুশালী ডায়লগ। সাবস্ক্রাইব করবা। তো আশা করি ভালা লাগবো গানটা। ও বন্ধে মায়া লাগাইছে, পিরিতি শিখাইছে, দিওয়ানা বানাইছে। ওরে কি জাদু করিয়া বন্ধে মায়া লাগাইছে। করিয়া বান্ধে মায়া লাগাইছে, কি জাদু করিয়া আমায় পাগল বানাইছে। পাগল আব্দুল করিম গায়, ভুলিতে পারি না আমার মনে যারে চায়। পাগল আব্দুল করিম গায়, ভুলিতে পারি না আমার মনে যারে চায়। প্রাণ বন্ধের পিরিতে আমায় পাগল করেছে। হায় গো, প্রাণ বন্ধের পিরিতে আমায় পাগল করেছে, দিওয়ানা বানাইছে। কি জাদু করিয়া বন্ধে মায়া লাগাইছে, কি জাদু করিয়া বন্ধে মায়া লাগাইছে। ও বন্ধে মায়া লাগাইছে, পিরিতি শিখাইছে, বন্ধে মায়া লাগাইছে, পিরিতি শিখাইছে, দিওয়ানা বানাইছে। কি জাদু করিয়া বন্ধে মায়া লাগাইছে, কি জাদু করিয়া বন্ধে মায়া লাগাইছে, কি জাদু করিয়া বন্ধে মায়া লাগাইছে। বাহ, একটা হিপ হপ। আর কেউর পরান জুড়াউক আর না জুড়াউক, কাট্টুশ আলীর পরান জুড়াইছে, মানে মন জুড়াইছে আর কি। অসাধারণ, অসাধারণ, অসাধারণ। আর একটু অইলে তো কাট্টুশ আলীর ইনো তুকাইয়াও মিললো না নে। বেচারা অউ ছাদর উপরে উঠি গেল নে, কেনে? গান হুনে। ওলা মগ্ন অইছো। বেটিন্তর গান নি তুমি ওলা বালা পাও, ইখান তো আমি আগে বুঝছিলাম না। তোমার ভুল জিওত। গানর যে কথা, গায়কী, বাহ, অসাধারণ। পারছইন না তুরার লাগি স্টেজ স্টেজ ভাঙ্গিলিতা, খালি আমি ইনো বওয়াত দেখিয়া, নাইলে না কেউ বইলা না নে, তোমার নাচও দেখলা নে। আচ্ছা, সিলেটি ভাষায় একটা প্রবাদ আছে, ইটা তুমি জানো নি? কিতা? যদি তুমি এগু কইতায় পারো, তে আমি ইনশাআল্লাহ আজকে তুমি কিতা যেটা খাইতা চাইবা, ওটা খাওয়াই। আগে নাচরির হেঙ্গা অয় না। আমি তো হেঙ্গার দরকার না, আমার তো বিয়ার দরকার। হেঙ্গা অয় না। অয়। আমি আগে নাচলাম কোন? তে নাচরায় না তে কিতা? যেটা মাততায় ওটা মাতো, যেটার লাগি আনা অইছে, আচ্ছা, ওখান মাতো। বনো আছইন মই বেটি, ছয় ফিটা করইন, একটা ফিটা আনতে গেলে চিমটা মারি ধরইন। লবণ মনে অয়। জানে না, বিসমিল্লার ঘুরিয়া বিয়া করলে তো চায় ইমাম সাবর আমি কিলা বিয়া করমু? দূরে, দূরে, বুঝছি, দূরে, ও বিয়া। যা, বাত আকবো। অনে হকলে, অনে ফুরিন আছইন বিয়া করিলাইন। আগে আমরা হুনতাম মাছ আছে কইতা যে বিয়া বওয়াইবা, তার মানে তাইন বিয়া বইবা। আর ওখান করার খেয়াল না কিতা? যাই হোক, আমরা এখন শিল্পীর গেছে যাই। তো অসাধারণ একটা গান আমরা শুনলাম। তো আপনার গানর জার্নিটা কবে থাকি? Thank you. আমার গান গাওয়া অ্যাকচুয়ালি ক্লাস 5 থাকি শুরু। আচ্ছা, আচ্ছা। আমার আম্মু গান খুব বেশি ভালা পাইন আর কি। আচ্ছা। তো তাইনর উৎসাহর কারণে, কারণ তাইন গান গাইতে আসলা হয়তো বা কিছু অইছে না তাইনর কাছে। সো আশাটা আমারে দিয়া পুরাইলা। আচ্ছা, আচ্ছা। ওয়াও। তো আপনার এই গানো আওয়ার পিছনে উৎসাহটা অইলো গিয়া আপনার আম্মা। আম্মা। বাহ। তো মার উৎসাহ আশীর্বাদ যদি থাকে, অবশ্যই আপনে অনেক উপরে যাইবা। তো আমরা আপনার উজ্জ্বল ভবিষ্যৎ কামনা করি। আর ধন্যবাদ, অনেক ধন্যবাদ রঙ্গিলা মিউজিকর ইনভাইটে আপনে আজকে সময় দেওয়ার লাগি। আর যেহেতু যেতে নাহি দেব তবুও যেতে দিতে হয়, আমরা সময়ের গেছে, সময়ের পরিক্রমায় আমরা অনেকটা বাধা আছি। আমরা প্রতিটা পর্বই আপনারা দেখছেন যে চাইরটা জনপ্রিয় গান দিয়া আমরার এই অনুষ্ঠানটা সাজানো থাকে। তো যেহেতু অলরেডি আমরা তিনটা গান আমরা দর্শকর লাগি শুনাইলিছি, এখন লাস্ট গান আর লাস্ট শেষটা আমরার আকরামরে দিয়া আমরা শেষ করমু, আমরা সিলেটর আর কৃতি সন্তান। তো আকরাম, এই মুহূর্তে দর্শকর লাগি বা আমরার লাগি কোন গানটা এই মুহূর্তে হুনবো আমরা? আমি এখন শ্রদ্ধেয় বড় ভাই জনাব সিরাজউদ্দিন সাহেবের সেই জনপ্রিয় গানটি আমি করছি, আমারে বানাইলি বন্ধু তোর পিরিতের পাগল। বাহ, আশা করি দর্শক, আপনারা সবে এই গানটা ভালা লাগবো। আর যেহেতু আমরার শেষ গান, তো অবশ্যই আপনারা আমরার লগে থাকবা, শেষ গানটা আপনারা উপভোগ করবা। আর গানে গানে আমরা আজকে অনুষ্ঠানটা শেষ করমু। তার আগে আমি আপনারা দর্শকর উদ্দেশ্যে যে জিনিসটা কইতাম চাইরাম, এত সময় থাকি যারা ধৈর্য ধরিয়া আমরার এই অনুষ্ঠানটা উপভোগ করছইন, দেখছইন, আমরার লগে আছলা, আমরা কৃতজ্ঞ। আশা করি আমরার পরবর্তী প্রোগ্রামও আপনারা আমরার লগে থাকবা। এবং যারা বাজাইছইন, খুবই সুন্দর বাজাইছইন। আমরার গেছে অসাধারণ ভালা লাগছে, আশা করি আপনারার গেছে ভালা লাগবো। আপনারা যেভাবে উৎসাহ দিয়া যাইরা, আমরারে এইভাবে উৎসাহ দিয়া যাইবা। বরাবরই আমরা প্রতিটা পর্বেই আমরা সিলেটের জনপ্রিয় সঙ্গীত শিল্পী দিয়া আমরা এই অনুষ্ঠানটা সাজানোর চেষ্টা করমু। আর স্পেশালি thanks dirham আমরা এই আজকের এই রঙ্গিলা মিউজিকর গানে ফানে আড্ডার এই যে প্রযোজনা করছইন আমরার সিলেটর অন্যতম একজন পৃষ্ঠপোষক, রঙ্গিলা মিউজিক, রঙ্গিলা সিলেট ইউটিউব চ্যানেলের কর্ণধার শাহাদাত হোসেন লুলন ভাই, একজন সঙ্গীতপ্রেমী মানুষ, একজন নাট্যপ্রেমী মানুষ। তো তান প্রযোজনা এবং আমরার বাংলাদেশের প্রখ্যাত আর একজন জনপ্রিয় কণ্ঠশিল্পী মরিয়ম বেগম সুরমা আফার প্রযোজনায় আজকে গানে ফানে আড্ডা এই অনুষ্ঠানটা আমরা কররাম। তো প্রতি বুধবার চউখ রাখবা আপনারা রঙ্গিলা মিউজিক ইউটিউব চ্যানেলো। রাইত 8টার সময়। 8টার সময়। আর লগে তো আমরা আছি, ইনশাআল্লাহ। তো আমরা গান হুনতে হুনতে আজকের অনুষ্ঠান শেষ করমু। ভালা থাকবা, সুখে থাকবা। ভালা থাকবা, সুস্থ থাকবা। আমারে বানাইলি রে বন্ধু তোর পিরিতের পাগল। আমারে বানাইলি রে বন্ধু তোর পিরিতের পাগল। আমি তোরে ভালোবেসে আমার সার হইল নয়নের জল। আমি তোরে ভালোবেসে আমার সার হইল নয়নের জল। আমারে বানাইলি রে বন্ধু তোর পিরিতের পাগল। আমারে বানাইলি রে বন্ধু তোর পিরিতের পাগল। আপন ভেবে ঠাই দিলাম তোরে, বিশ্বাসের ঘর করে চুরি গিয়াছ দূরে। আপন ভেবে ঠাই দিলাম তোরে, বিশ্বাসের ঘর করে চুরি গিয়াছ দূরে। আমার সর্বস্ব ধন নিলে কেড়ে, আমারে পাইয়া সরল। আমার সর্বস্ব ধন নিলে কেড়ে, আমারে পাইয়া সরল। আমারে বানাইলি রে বন্ধু তোর পিরিতের পাগল। আমারে বানাইলি রে বন্ধু তোর পিরিতের পাগল। হৃদয়ের ধন, ওরে প্রাণ পাখি, আশা ছিল তোমায় নিয়া হইব সুখী। হৃদয়ের ধন, ওরে প্রাণ পাখি, আশা ছিল তোমায় নিয়া হইব সুখী। ওরে ছেড়ে গেলে দিয়া ফাঁকি, সব আশা হইল বিফল। সব আশা হইল বিফল। আমারে বানাইলি রে বন্ধু তোর পিরিতের পাগল, আমারে বানাইলি রে বন্ধু তোর পিরিতের পাগল। সিরাজউদ্দিন পীরিতের কাঙ্গাল, প্রেম শিখাইয়া দুঃখে দুঃখে গেল চিরকাল। সিরাজউদ্দিন পীরিতের কাঙ্গাল, প্রেম শিখাইয়া দুঃখে দুঃখে গেল চিরকাল। হায় রে প্রেমের নেশায় হইয়া মাতাল, ছাড়িলাম আপন সকল। হায় রে প্রেমের নেশায় হইয়া মাতাল, ছাড়িলাম আপন সকল। আমারে বানাইলি রে বন্ধু তোর পীরিতের পাগল। আমারে বানাইলি রে বন্ধু তোর পীরিতের পাগল। আমি তোরে ভালোবেসে আমার সার হইল নয়নের জল। আমি তোরে ভালোবেসে আমার সার হইল নয়নের জল। আমারে বানাইলি রে বন্ধু তোর পীরিতের পাগল। আমারে বানাইলি রে বন্ধু তোর পীরিতের পাগল। আমারে বানাইলি রে বন্ধু তোর